妙香，妙香。你在做什么？ 啊，我在门口绣花图，烦了一位金哥哥。 什么哥哥啊？ 师父，妙香是说，她在默默诵经书，飞来一只小哥哥，喏喏喏，又飞走了。 妙常。 师父。 你与众家姐妹说说，刚才诵的是什么经？ 刚才诵的是清净经。 何为清净经？ 清净经乃是太上老君为西王母娘娘说的全真经。妙常说得不错，出家之人应该断除俗念，息灭妄想，抛弃贪求和烦恼，唯有如此，方可得道。 是。道家根本爱清净，清净无为是专精。坐忘修心断俗念，无思无欲，必求道行方是真啊。 多谢师父大经说法，洗涤人心。师父，有位潘相公求见。 潘相公？ 他说是师父的侄儿，要去临安赴考，路过金陵，特来拜访。 哦，想必是必争侄儿来了。尔等自修自行，不可嬉闹。 是。喂，妙香，你方才梦见的那位金哥哥，如今他真的来了，真的呀，快去与他相会，快去。有请潘相公。傻儿，快来见过众家姑姐。 众家姑姐，小生拜受了。 啊， 关相公。 众位弟子，我侄儿宽必正在此善事数月，还望众位弟子多多照应。 是。 侄儿， 姑娘。 你在东山碧云楼攻读，那可是读书的好地方。 多谢姑娘。 随我来。 是。 侄儿，快来哦！只见他面带笑颜，只见他豪气透颜。分明船工只会客，先等士官临营前，采莲人手把巡抚，把心情谁曾见，莫不是半心所念尚未尽。才会得自寻烦恼生。啐，梅郎姐，你发什么呆？莫非你的魂被潘相公收走了？是啊，是啊，是啊，叫你们出来，叫你们出来。 侄儿啊， 姑娘。 来此已是碧云楼。 呀，好一个幽静所在。 哎。何止瑶琴送雅韵的？ 那是徒儿陈妙常在操琴啊。 陈妙常？ 方才侄儿见过的呀。 哦，原来是她呀！ 啊，妙常本是官宦之女，因遭战乱在此出家。她琴棋诗书无不通晓，侄儿你有什么疑难之处，可找她请教，想不切磋。 侄儿遵命。哎呀，妙啊！ 原来是潘相公啊，潘相公，请坐。 多谢正宫。啊，正宫，小生在碧云楼读书，夜夜有心聆听正宫妙曲，今奉姑娘之命，特来请教琴艺。 奇怪，听说潘相公精于琴曲，指法精妙，趁此明月初上之时，请教一曲如何？ 小生略知一二，怎敢班门弄斧，在此出丑啊？ 休要太谦，理当请教。 如此，小生献丑了啊。 潘相公，请。 请。哎呀，好琴啊，好琴！担此无妻之屈。 哎呀呀呀，小生尚未有妻啊！ 这也不关我事啊。哎呀，陈姑啊，想这终朝故人，太难消遣了。 相公诧异，出家之人有何难消遣？呀，公子休要牵挂，莫非有意轻薄于我？好啊，我去告诉你姑娘，看你如何讲。 哎呀，仙姑，仙姑！小生出言颠倒，心口虚狂，还望仙姑多多宽恕，小生下次不敢了啊。 真是胆小，老实点。 小生告辞了。 潘相公，潘相公，花阴深处，小心行走。 还望仙姑带路。 请。 哎呀，妙啊！陈姑分明有情于我啊！或许她会弹上一曲假情诗词，待我躲在这花阴深处，听候佳音。 唉，想是她回书房去了。相公啊，潘相公！是6月初8烧香随愿，要做三官道场，请众位师姐做好准备。 金陵王上一别情，人里白衣观音高僧，金陵王上一别情，人里白衣观音高僧，高僧，高僧。原来你在这里呀！唉，谁得我好苦哦！哎，小姑。 公子何事？ 哎呀呀呀，小姑，真可惜了，你手中这把扇儿，怎么没有题诗啊？ 没好句，不题也罢。 哦，本公子愿为小姑效劳。 哦，王公子有佳句，那就请说来听听。 哦，小姑听了。10万小钱买把扇。 平常。 10两银子买只鸟。 负了。 8两银子买个官。7两黄金买一笑。 荒唐！ 哎，小姑休说荒唐，这世上爱情爱命的人，可都爱得发狂哦。哎，小姑慢走，小姑慢走。 哎呀，庙上仙姑。王姑。 哎哟，佛心家早早在金宝，喏喏喏，8两黄金一锭。 只因升官道上走得辛苦，本公子表表心意，请小姑收下。 是啊，这是王公子私送给女贞观的。 哎，女贞观嘛另有私送。这100两黄金嘛，乃是王公子特地奉送给你的礼金。 哎呀，王公子真是名不虚传，金陵首富啊！ 哎呀呀呀呀呀呀！小姑一笑值千金哦！哎，小姑，哎，小姑， 收下，收下，收下，王公子，只要他收下，不怕他不嫁。 哎呀！ 潘相公，你 这金锭，你真的收下了？ 哎呀，王公子有心施舍，有何不可啊？你唱的路转移，只怕相思病来侵。 阿翠！ 相公，相公，昨天我替相公起了一卦，占了一卦。 卦上怎么讲？ 今我不敢讲。 哎，叫你讲，你就讲咯。 卦上说，相公这病是用不着吃药的。 我本不想吃药。 卦上说呀，相公这病根在女人身上，得的是相思病。相公，观花不要太旺，搿是沈方老先生说的。哎，相公来， 别争啥儿啊！ 姑奶奶来了。哎呀，哎呦，救命啊！ 儿啊，你的病体怎么样了啊？ 姑娘啊， 这儿这病越发的沉重了。 哎呀，姑奶奶啊，相公这病是越发不好哉。 韩相公。 哎呀，相公，哎，相公。 韩相公，吉人自有天相，不可心事重重，宽心才要紧。 啊，宽心？你叫我如何宽心得下？我心里压着一块金。哎呀！ 啊，侄儿啊，我徒儿庙上他懂些医道，上次请我看病啊，药到病除，十分灵验，你快把起病根由说说清楚。来来来，让他来看看哦。 哎呀，姑娘！ 哎，啊， 一言难尽啊。 啊，说吧啊，慢慢地说啊。 这病儿浑身不自在，这病儿伤患难担待，这病儿好似风雪落叶，这病儿好似雨后花絮开。越开越难开，开在下心头不来。黄昏梦断，梦断天涯外。 是个呀，相公个毛病，日里倒还好，到夜里呀，越发不好哉。 到夜里心事难定，泪满身。哎呀，哎呀，啊，姑娘。 儿啊，你有什么心里话，可说与我听啊。 姑娘，搿叫哑子吃黄连，有苦讲勿出。 侄儿啊， 莫不是为功名劳心伤胃。 哎，还是相公你想出来了。 莫不是思亲人相愁无奈。 是不是想我哩想出来的？哦，不，呀不，还不是个，看来姑奶奶是猜不着嘞。 莫不是昏沉沉，似梦似醒。 不是的，是的。 莫不是空圆圆，差不差人。 想的，想的，想的。 莫不是心堂堂，何以何来？ 哎呀，哎呀。娘啊， 师父， 相公得的到底是什么病啊？ 风压室内，心神不定，病根啊，就在心上。 哎，心上。 相公， 这个既知病根，快快救我！哎，妙常啊，那你快开药方吧。 只需三味草药。 金华，哎，你记住了啊。 哦。好来吧。金钱草。 你把金钱草要到哪？ 青衣家童。 剪头相思，相思藤。连心两颗，那是剪断呢，还是？ 醋，醋，相公，不好吃醋，听清楚了，听清楚了。盗来金钱剪头相思，两颗连心蜜糖调，不用吃醋啊。 老子八日方见好。姑娘，要有8天。哎呀，不要紧嘛，哎呀，不要紧啊。 变成一颗定心丹。 定心丹。 这是徒儿根据民间秘方，用这三味草药炼制的祛压养心丸，一名定心丹。不下便可把病啊消。 这药丸真的能去掉那金毒？ 哦，信则灵，不信啊， 则不灵。哎，吃了定心丹，相公便定心，快吃吧。侄儿啊，那就快快服下吧。哎呀，相公，吃呀，快快服下，吃呀。啊！哎呀，相公，金华，相公，金华，金华。这下可定心了吧？ 再去睡一觉，毛病便好了。 哎，不睡也觉得好了呀。毛病好了？嗯，好了呀。真的好了？真的好了啊！哦，哎，毛病好了就好，毛病好了就好啊。啊，妙常啊，那我们回去吧。啊，侄儿啊，那我们走了啊。哎，侄儿，我们走了啊。 多谢成功，哎，侄儿。多谢姑娘，多谢成功啊。啊。 相公，我早就知道你这个毛病是装出来的，装病，装病，装病。酸酸呀，应当终古人人。黄昏多时，爱上人，一醉先受不闻。 今日偏又思动，当愿数年难见，强将锦绢约繁星，怎奈繁星更深。欲诉难诉怕出口，两情相牵心同意。月尽还须怕出是他。欲唤他不曾惊破梦游。郑国的诗稿。嵩山青灯闪闪，云堂钟鼓阵阵。黄昏独自暗伤人，月在仙舟不稳。不稳？为何不稳？哎呀呀，好蹊跷也！秦时偏有诗童，抱怨昨夜难解，强将金戈压万心，怎奈万心更沉。哎呀呀呀呀，宝贝啊，是宝贝啊！ 哎呀，你还我诗来，你还我诗来嘛！哎呀，你还我诗来！ 哎，这是我镇家之宝，岂肯还你？ 好啊，你若不还，我就把你当作窃贼，告诉你姑娘去。 哎，你告我什么？ 谁告你千日云堂偷东西，书生无礼来相欺？谁告你意乱情迷杂是非，情愿投降不规矩。 不怕，不怕。你就对我姑娘说，还是真病得太离奇，定心丹，人家原来是找你。可怜我月在仙舟不稳啊，昨夜难解，万心更沉。我嘛，我要去请问姑娘。哎呀，姑娘啊，郑国这昨夜难解，万心更沉是何意思啊？姑娘，你倒说说看啊！ 啊！天哪！这场冤情谁在？药配难配，我好悔啊！我好似受之门在水画眉，须当作将花露草。也反悔。 郑国，郑国，郑国。 今日飞鸿过路客，相恋又怕难相随。今朝金榜题名时，哪管月眉意憔悴，哎呀，意憔悴。 郑国啊！小生虚度23岁，痴心相恋，真情相爱体会。后官初识仙姑妹，曾经仰慕心啊一醉。一起登去，一起同归。苗青。 师父。 速唤潘相公到大殿来见我。 是。有请潘相公。 莫非怕我公道太简单？何事？ 可惜呀，是可惜哟。 喜事？哦，莫非姑娘要有侄儿？啊，那这喜从何来呀？ 恩可将知，我儿去往临安赴考，若得高中，岂非一喜吗？休要留恋于此。 坏了，坏了！哎呀，坏了！ 怎么坏了？ 哎呀，姑娘啊，侄儿病体刚愈，文章不高，要是勉强赴考，名落孙山，岂不坏了名声，枉费了乳汁？姑娘，侄儿还是来苦再去吧。 啊，待我一苦，又要等3载哦。 姑娘。 侄儿休得多虑，去吧。 姑娘，你再三逼侄儿前去赴考。啊，我明白了，你是怕儿挡着，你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 怕儿挡着哟！岂是驸马他挡着，我为侄儿把心操。 几句观众多清情，指望你可公道文章好。谁知你不听教训不用心，心当云飘坐不牢。上次下去耽了青春，误了前程，叫驸马有何面目对兄嫂？ 哎呀，姑娘，姑娘，哦，姑娘休要生气。姑娘，侄儿听话就是。 你到底去不去？ 去，去就去嘛。 这还差不多。 姑娘，不知几时启程？ 即刻启程。 哎呀，姑娘，科考尚早，何用即刻启程？ 要你早去临安用心攻读，方可应试。因此叫你即刻就走。 待儿去。 站住，到哪里去啊？ 啊，叫金安收拾琴剑书箱啊。 我已吩咐金安，叫他准备行装，侄儿不用去了。 待儿到云房去。 到云房去做什么啊？做什么啊？ 到云房去，拜别众家姑姐啊！ 啊，唤他们过来就是。妙清。 师父。 速唤众家姑姐到大殿为潘相公送行。 是。 庙上正在抄经，不必惊动于他。 是。 妙玉、妙香、妙可、妙能、妙慧、妙觉，速到大殿诵经拜忏。快进殿拜过三清天尊、王母娘娘。 是。众位弟子。 师父。 只因我侄儿要去临安赴考，即刻启程，得唤弟子诵经，保佑他进可高中。传香接亲，诵经拜堂。啊，三清天尊、王母娘娘，小生潘必正，今日特来拜别于你，我的心愿嘛，不说你也知道。 娘娘知道，会保佑你的。 谁？你在做什么啊？ 我在拜娘娘啊。 哦哟，娘娘在这里。 哎呀呀呀，娘娘何时搬家了哦？姑娘请上座，受侄儿一拜。 哎呀，不拜也罢。 哎，要拜的，要拜的。 拜，拜。 姑娘请。休要留恋于此。 我心里有多少话要对你讲啊！ 啊，快讲，快讲吧。 姑娘啊！不要拜了，快去拜别众家姑姐。 是。啊，众家姑姐，请受小生一拜。侄儿，走吧。走吧。我走了。走吧，走吧。哦，原来是位小仙姑啊！ 请问艄公，刚才可曾看见位相公过船去临安？ 有哦，有哦。有一位相公，还有一位小书童。 对对对。 坐上俺老太婆的船到临安去的。 艄公可否追得上去啊？ 那，人家船难讲，哎，俺老太婆的船是笃笃定定的追得上。 哎呀，那让我上船。 哎，你一个出家之人去追一个读书相公，做什么啊？ 我托他带封书信到临安去。 哦，原来是带一封书信啊！这位小仙姑不说心里话，哎，我倒要让她急一急。 艄公，快把船撑过来呀！ 不要紧，不要紧。 让我上船。 哎，那，俺老汉开船，哎，有一个规矩。 什么规矩啊？ 先让我喝了几口老酒。 啊，我要喝酒啊！哎呀，艄公，哎呀，艄公，好好好，那你快点喝吧。 喝了半壶酒，哎，郎里好饮酒啊。 艄公，酒已喝了，快让我上船吧。到女贞观烧香，咦我有一个小仙姑啊，长得眉清目秀，嫩似微娃，聪明伶俐，哎，讨人欢喜。我想想看看嘛，哎，大概就是侬了。 相公，快上船吧。 先让我点一支香，拜个和尚算人。 啊，哪里有香啊？ 那到城里去买。 买？哎呀，相公，相公。 你看，你看，看侬哎，急得汗也出来了，眼泪水也出来了。好好好，我就做脱为香，拜个和尚算人，保佑俺小师太顺顺当当的载上大师相公。 相公，快上船吧。 坐稳了，开船喽！ 哎呀，相公，船啦，还没解开呢。 哎呀，被你猜昏头了。 哎呀，相公，哎呀，相公，相公， 开船喽！小仙姑啊，请问你尊姓啊？ 小道士姓郑。 姓郑？哎呀， 啊，相公，哎呀，相公怎么了？哎呀，相公，怎么把船摇翻去了？ 啊，小船不载姓郑的，姓郑的上船，船摇沉。 哎呀，那怎么办呢？ 那你姓耳东，哎，不就可以了吗？ 好，好，好。 小仙姑啊，请问你尊姓啊？ 啊，小道士姓耳东。 这就对了。耳东仙姑啊，请问你芳龄哎几何啊？ 啊，19。 19。哎呀，19要人救，发急哩，发急哩！ 哎呀，相公！哎呀，相公！啊，哎，去年18，明年20。 真聪明啊！ 哎，相公看看，前面像是相公船。哎呀，相公！ 小仙姑啊，我帮你载上前面那条船，哎，你给我多少银子啊？ 啊，30。 30。 哎，6钱，6钱。 6钱？太少了。 哎呀，相公，那你究竟要多少呢？ 我至少要2两。 啊！哎呀，相公，我一共只有1两9。 啊，九，九，九。 多谢相公，你我快走，快走，快走啊！ 我是跟你闹着玩的，看我载上前去。 多谢相公。小娃娃， 你与我走。 公子啊，我看侬闷闷不乐，我老太婆唱支山歌给你听听啊。 算了，算了啊。 老太婆，慢一点。 哎呀，好像是老头子在那叫我嘛。你想追上我啊？休想！公子，来。 孙权，你要得慢点啊！ 潘相公，潘相公。 相公，是陈府来了呀？ 陈府！ 公子啊！ 啊，孙权，调转船头，调转船头。云王操尽年景，到这江上船上来做什么？ 我怕潘相公久病复发，特地给他送定心丹来的呀。 是送定心丹。 又是定心丹。好，你去送了丹药，那就快快随我回去吧。 老观主，哎呀，老观主，办事总财神老爷来哉，侬看啊。 哦，是王公子。 哎，昨天是王公子，今天已经成为县太爷了。 溧阳县令见过观主。 不知道王老爷驾到，有失远迎，望请恕罪。 哎，本官能有今日，依靠你贞观众位神灵保佑。今日特地送来金帛香棺，报答你贞观和观主。 多谢施主。 观主。一对金棺吊春心，郭店神将重塑金，三代香火长年陪，千人一片精神明。五匹细布上灯了，众位仙姑有何能？七朝新官将乱真，煮饭熬粥莫太深啊。 施主如此慷慨，贫道无以报答。 买个真金去方便，权作聘礼献豪门。 聘礼？王老爷喜欢观主的肚皮神庙大。 求观主宽了庙堂，还俗去。30万步花轿迎他做夫人。 施主好心，庙上有应。 是啊。 只是只管徒儿终身，还需他自愿。 观主请放心，庙上他十分愿意。那他早已收下了王老爷的聘礼了。 是啊。观主，30之后，本官可要做新郎，不可误了好事啊。 是啊，是啊。欲求难求四十万，欲收难收老爷香。既然徒儿心里情，手里不是人水送是行。庙上啊。我看你病也精神不爽，分明是昏昏沉沉念地方。既然你心念念苦恋红尘，倒不如一场场换作人生。 什么？什么让徒儿还俗？真的？这是真的吗？ 这回高兴，为师哪有戏？ 啊，多谢师父，拜托师父，今生今世不忘师父大恩。 可记得金陵首富王公子，如今是烈阳园林生名扬。王公子从今40女贞观，千梅丽品在庙上。既然徒儿愿还俗，明日里花轿待你做新娘。 什么？师父要我嫁给王公子、王老爷？ 师父要你嫁，只是王老爷看中你，也是你人缘的了哦。 请师父转告王老爷，沈妙常出家还俗，不关官府老爷事，我与他一无冤，二无情，三无意，四无心，叫他花轿不要抬出城。 那你为我收下人家的定力？ 定力？哦，师父说的那锭黄金吧？那是王公子施舍给女贞观的，我代师父收下，有何不可啊？ 就是你交给妙清收入库房的那一锭黄金。 哎呀，正是。 哦，哎呀，只那王老爷杀人这边来抬人的呀。 怕什么？难道光天化日之下，官老爷可以强抢出家人不成？ 庙上啊，庙上，你不为你自己想想，也为女贞观想想啊。那王老爷有财有势，岂可得罪？你既要还俗，嫁一个有才有貌、年轻有为的知县老爷，有何不好，有何不可啊？你真是好不懂事的。 师父劝架句句情，我把这人生托我身啊。此心在破浪去，起了风雨，有情人啊，一时定也深深。那金德上当下身。 庙上，你怎么了？ 师父， 哎， 有些不舒服。 你病了？ 没有什么，只是有些难受。 莫非他有了身孕了？ 师父，求你了。 庙上，难道你做了败坏道门？啊，没有，你和那不争气的人儿有了？果真有了，果真有了。难道真是我别正侄儿做的孽吗？ 师父，何必明知故问呢？ 卖身别正小畜生，常到外外道观讨名声。 那师父，你骂也无用，他在灵庵听不见。 我骂你徒儿不知羞，枉教宗亲枉念经。 师父要打，尽管打，可不要打坏了你们潘家的后台啊！ 欲打多人心里痛，出家人更怜惜小侄孙。 师父，总不能让有孕之身嫁与王老爷吧？总不能让潘家后代蒙受欺凌吧？总不能。 不要说了，王老爷那里有师父去回信。 多谢师父。 你与我立即还俗，直到东林张二娘家里，待我写休书一封，将我那侄儿前来与你了却这段孽缘。 你算的。平命了。 哪里话来？陈小姐冰清玉洁，小生岂敢相忘？ 哎，早知今日，不该把那玉簪送错了人。 玉簪啊，玉簪，我把你放在心口，一刻不离。原以为你洁白无瑕，珍贵无价，谁知你，你也是所送之物，无情无义呀！ 哎，潘相公，你不要，还给我吧。 我送给你那玉扇坠，我送给你那玉扇坠。 玉扇坠嘛， 两年也拿不出来。 放在别处了。 在何处？在何处？ 哎呀，心爱之物，自然放在心爱之处啊。 你，哎呀，相公，当心马脚踏痛了。 潘相公，读了何苦太笑呢？ 啊，我肚量小啊，你肚量大。 哎呀，潘相公，不要了，快点下吧，要早餐了。 相公，怎么办？快想想办法，想想办法呀！我来问你，他究竟是谁的？ 是你的呀。 啊，我？ 你忘了？哎，相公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 。 啊！天哪！天哪！我是无脸见人了啊！我还是去死了吧！ 哎呀，潘相公，潘相公，哎呀，潘相公，潘相公，相公。潘相公，潘相公，潘相公，潘相公。哎呀，哎呀，哎呀！